আল্লাহ পাক রব্বুল আলামিন হযরতে সুলাইমান আলাইহিস সালামের কাছে ওহি ফাটাইয়ে। কি ফাটাইয়ে দে? ওহি। নবী অলর হাছে যিন আইয়ে ইনরে হঅ দে ওহি, ইনরে কি হঅ দে? ওহি হঅ দে। নবী অলে যি স্বপ্ন দেখে, নবী অলর স্বপ্ন ইনও সইত্য, কিয়া ইনও ওহি। বড় গরি সুবহানাল্লাহ। আর অলি অলর ঘুমর চেতনত ইতারার দিলে দিলে যিন এলকা অইবো, ইনরে হঅ দে এলহাম, ইনরে কি হঅ দে? এলহাম। আল্লাহর নবী হযরত সুলাইমান আলাইহিস সালামের হাছে ওহি ফাটাইয়ে দে, হযরত জিবরাইল আলাইহিস সালাম চলি আইস্যে। ও আল্লাহর নবী হযরত সুলাইমান আলাইহিস সালাম, ইবা আল্লাহর মাঝে নবীও বানাইয়ে, ইবারে নবুয়তও দিয়ে, ইবারে সালতানাতও দিয়ে। একদিকে নবী আছিল, আরেকদিকে আবার দুনিয়ার বাদশাও আছিল। কি আছিল বাবা? ইবা বাদশাও আছিল, নবীও আছিল। সুলাইমান বাদশা হঅ দে ইবারে অবা। আল্লাহ কোরআন শরীফত হঅ দে, 19 নম্বর পারা, ولقد آتينا داود وسليمان علما। আমার আল্লাহ বলেন, বান্দারে, আমি দাউদ নবী এবং সুলাইমান নবীকে বেশি বেশি এলম দান করেছি, আমি আল্লাহ তাদেরকে জ্ঞান দান করেছি। বেশি জ্ঞান ছিল, এলম ছিল। হযরতে সুলাইমান আলাইহিস সালামের কাছে আল্লাহ ওহী প্রেরণ করলেন, ও সুলাইমান নবী, আজকে একটু সাগরের দিকে যান, নদীর পাড়ে একটু ঘুরে আসেন। আল্লাহ, কি জন্য? ও সুলাইমান, আজকে সাগরে গেলে আমার কিছু নতুন কুদরত তুমি দেখবে, আশ্চর্য, আমি আল্লাহর আশ্চর্য কুদরত তোমার কপালের চক্ষু দিয়ে দেখবে। সুলাইমান নবী বলেন, আল্লাহর হুকুমে আমার উজির আসফকে সাথে নিয়ে সাগরের পাশে চলে আসলাম। সুলাইমান নবীরে ফাটাইয়ে দে আল্লাহ, হঅ দে, সুলাইমান, অনে এক্কা গরি সাগরর ফারত যঅ। ও খোদা, কিয়াল্লা? আরে সাগরত গেলে অনে আশ্চর্য আশ্চর্য কুদরত দেখিবা। আঁই আল্লাহ চাইলে কেন ফারি, ইন অনে চোগে দেখিবা। আল্লাহত্তুন ক্ষমতা আছে না নাকি নাই? আল্লাহ চাইলে বেগ্গিন ফারে নাকি ন ফারে? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। ডানে মাটি, বামে মাটি, মাটির হবে বিছানা, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। বাবা গেল, মাও গেল, আর তো ফিরে আসলো না। লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আসছো একা, যাইবাও একা, সঙ্গে কেহ যাবে না। লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হঅ না, আমিন। সুলাইমান নবী আইস্যে, আইয়েরে নদীর ফারে ফারে, সাগরর ফারে ফারে আঁডের, সাগরর দিকে চার। কিরে, ইন তো আগর মতো, জোয়ার ভাটাও চলের, ফানিও আগর মতো, সাগরর কূল কিনারাও আগর মতো। এডে তো নতুন হনো আশ্চর্য কিছু দেহা ন যার। আল্লায় আঁরে কিয়াল্লা ফাটাইলো? এডে তো নতুন আশ্চর্য অই যাগই দে। আজীব আশ্চর্যর বিষয় তো কিচ্ছু দেহা ন যার। আঁর খোদা আঁরে কেল্লা ফাটাইলো? সুলাইমান নবী হদ্দে, আল্লাহ যহন ফাটাইয়্যে অবশ্যই এডে হনো আশ্চর্য কিছু আছে। আঁই যাইতাম ন। উজিররে হদ্দে, ও আসফ, ইক্কিনি সাগরর মাঝে নক গরো, আঘাত গরো। লাঠি দিয়েরে যহন সাগরর মাঝে একটু গরি আঘাত গইজ্জে, এনে সাগরর ফানির ভিতরত্তুন উগ্গো সাদা কুব্বা, চাইরটা বালর এক্কান সাদা ঘর ফানির উপরে ভাসি উইট্টে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হঅ না আমিন। সাদা ঘর ইয়ান ভাসি উইট্টে ফানির উপরে। সুলাইমান নবী হদ্দে, আল্লায় আঁরে ফাটাইয়্যে দে ইয়ান চাইবার লাই। হন্নান চাইবার লাই? ইয়ান আশ্চর্য, ইয়ান চাইবার লাই। আঁই বুঝি ফেলাই, ও উজির, ফিছনে আই যঅ। সুলাইমান আলাইহিস সালাম সামনে গিয়ে, যাইয়েরে দেহেদ্দে, ওই ঘর ইয়ানর মাঝে দরজা আছে দে চাইরগান। দরজা হওয়ান? চাইরগান। অনরা একা আশি গাছর দরজা, অনর ঘরর মাঝে দামি দামি গাছর দরজা দিয়ন দে, এইরকম দরজা ন। হুজুর, এই দরজা চাইরোয়ান কিসের? লোহার দরজা না, গাছের নয়, তো কিসের দরজা? কিতাবর মাঝে রেকর্ড আছে, এক্কান দরজা অইলদে মুক্তার দরজা, আর এক্কান অইলদে ইয়াকুতের দরজা, আর এক্কান জওহরের দরজা, আর এক্কান অইলদে সবুজ জবরজদের দরজা। এইরকম চাইরটি দরজা ওই ঘর ইয়ানর মধ্যে আছে। আল্লাহর নবী সুলাইমান আলাইহিস সালামে বয়ান গরেদ্দে, আঁই দেখিলাম দে দরজা চাইরিয়ান খোলা, কিন্তু বড় আশ্চর্য আল্লাহর কুদরত হলো, সাগরর মধ্যে দরজা চাইরোয়ান খোলা, কিন্তু সাগরর এক ফুটা ফানিও ঘর ইয়ানর ভিতরে ন ঢুকের। বড় গরি হঅ, সুবহানাল্লাহ। দরজা চাইরোয়ান খোলা, কিন্তু এক ফুটা ফানিও ঘর ইয়ানর ভিতরে, দরজা ইনদি ঘর ইয়ানর ভিতরে ন ঢুকের অবা। কি আশ্চর্য! আল্লাহ চাইলে ফারে নাকি ন ফারে? সাগরত গিয়ন, বুরকঘাটাত্তুন অনে 6 নম্বর কক্সবাজার যাইবন। বুডর তলা যদি ছিদ্র অই যাগই, তলা যদি ফাডি যাগই, ফানি ঢুকিবো নাকি ন ঢুকিবো? অ মাইয়া, হদ্দে ঘর ইয়ানর চাইরোয়ান দরজা খোলা, কিন্তু এক ফুটা ফানিও ভিতরে ন যায়। আল্লায় আঁরে ফাটাইয়্যে দে ইন চাইবার লাই। ওবা, ন মাইত্তো। হযরতে সুলাইমান আলাইহিস সালাম এবার সুন্দর গরি ঘর ইয়ানর মাঝে ঢুকের, হল্লা টানি চাদ্দে অবা, ঘর ইয়ানর ভিতরে আঁর অনেক যুবক ভাই আইস্যন দে আজিয়া মাহফিলর মাঝে। এন্ডিল্লা উগ্গো যুবক, শরীরর মাঝে এনার্জি আছে, শক্তি আছে দে, এন্ডিল্লা জুয়ানকি চলের দে, এক্কান জুয়ানকি আছে না নাকি নাই? যৌবনকাল, জুয়ানকি হারে হয়? হাইতে গেলে এক গলা হাইত ফারে, আঁইটতে গেলে উঁচু নিচু সমান লাগে, ঘুম যাইতে গেলে চোখ ফুরে ঘুম যাইত ফারে। আর বৃদ্ধ বয়সত গেলে হাইতে গেলে এক গেরাশত্তুন বেশি হাইত ন ফারে, সমান রাস্তাদি আঁইটতে গেলেও নাতিরে ধরা ফরে অথবা লাঠি হাতত লন ফরে। ঘুম যাইতে গেলে সারা রাত হাঁদের দে, কাশি অইয়্যে দে, ইবার চোগর মাঝে ঘুমও নাই। অ ভাই অল, অল, এন্ডিল্লা জোয়ান হালে এবাদত গরিবার লাই মাহফিলর মাঝে আইস্যন দে। আল্লাহর আরেফ অলে কি হর হইত ফারন নি? در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار. ও যুবক যুবতী, যারাত্তুন যৌবন কাল চলের দে, আল্লায় দিয়ে দে এন্ডিল্লা এক্কান বয়স তোঁয়ারার শরীরর মাঝে। এহন তোঁয়ারা এবাদত গইত্তে চাইলেও ঘন্টার ফর ঘন্টা নামাজর মাঝে তিয়াই তিয়াই কেরাত লম্বা গরি ফরিত ফারিবা। যারা বুড়ো বয়সত ফরি যাগই, আঁর মুরব্বি অল লম্বা যদি কেরাত ফইল্লে বেশিক্ষণ তিয়াই থাকিত ফারিবো না হনো? ন ফারিবো, মাথা ঘুরি উডিবো, শরীরিয়ান দুর্বলতা চলি আইবো, ঠাস গরি তিয়াত্তুন ফরি যাগই। কিন্তু যৌবন কালে অনে ঘন্টার ফর ঘন্টা তিয়াই তিয়াই লম্বা কেরাত লইয়েরে নামাজ ফরিত ফারিবা, লম্বা গরি রুকু গরিত ফারিবা, লম্বা গরিয়েরে সিজদা গরিত ফারিবা। সিজদার ভিতরে আল্লাহর কুদরতি কদমত সিজদা গরি আল্লাহরে রাজি গরিত ফারিবা দে। ও যুবক ভাই অল, জোয়ান হালে এবাদত গরো, হদে যৌবন কালে এবাদত গরা আল্লাহর নবী অলর স্বভাব। বড় গরি হঅ, সুবহানাল্লাহ। বুড়ো হালে কি এবাদত গইত্তা? وقت پیری گرگ ظالم می‌شود پرهیزگار. বুড়ো হালে এবাদত গরিত ন ফারিবা। কিয়া? গালত্তুন যহন দাঁত ফরি যাইবোই, আল্লাহ হইতে গেলে গালদি বাইর অইবো দে আলগা। ইল্লাল্লাহ হইতে গেলে গালদি বাইর অইবো দে শিলফাল্লা। কিয়া? মুখর মাঝে দাঁত নাই দে। বুড়ো হালে ঘরত্তুন আঁডি আঁডি মসজিদত যাইত ন ফারিবা। এতাল্লাই বুড়ো হালে এবাদত গরিত ন ফারিবা। জোয়ান হালে এবাদত গরো, জোয়ান হালে মাহফিলত যঅ। বুড়ো হালে যাইত ন ফাইল্লেও তুঁই ঘরত বই বই শুইন্নো, জোয়ান হালে মাহফিল ফিছ ন দঅ। আল্লায় তোঁয়ারে মাহফিলর সওয়াব দান গরিবো। যৌবন কালে মসজিদত যাইয়েরে জামাত সহকারে নামাজ ফরো। বুড়ো হালে জামাতত যাইত ন ফারের, মসজিদত যাইত ন ফারের, ঘরত বই বই নামাজ ফরের। কিতাবত লেখের দে, অনে যদি জোয়ান হালে মসজিদত যাইয়েরে জামাত সহকারে নামাজ ফইজ্জন দে অয়, বৃদ্ধকালে যাইত ন ফাইল্লেও আল্লায় অনর আমলনামার মাঝে জামাতের সওয়াব লেখি ফেলাইবো। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। ہر کہ عشق مصطفی سامانی اوست، بہرہ بر در گوشۂ دامانی اوست. সালাতুন ইয়া। সালাতু সালাম গো আমার, দরুদ সালাম গো আমার, কয় নবী মুস্তাফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতু সালাম গো আমার, দরুদ সালাম গো আমার, কয় নবী মুস্তাফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। Medina, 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 মদিনায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতুন ইয়া। ওবা, মিলাদুন নবীর মাস, নবীর শুভ আগমনের মাস। তো এক্কান নবীর উপর বেশি বেশি দুরূদ শরীফ ফরানর দরকার আছে না নাকি নাই? তো নবীরে দুরূদ শরীফ ফইল্লে, নবীরে সালাম দিলে আঁরা খুশি নাকি বেজার? বেগ্গুনত্তুন ভালো লাগে না? ভালো লাগে। আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে, আজি ঈদ মিলাদুন নবীর জুলুস চলতেছে, আজি ঈদ মিলাদুন নবীর। আনন্দে উল্লাসে সারা জগৎ ভরেছে, আজ ঈদ মিলাদুন্নবীর মাহফিল চলতেছে। আজ ঈদ মিলাদুন্নবীর জুলুস চলতেছে। আজ ঈদ মিলাদুন্নবীর মাহফিল চলতেছে। সালাতুন ইয়া। আর এইরকম যুবক ভাই, যারা জোয়ান কালে এবাদত গরে, আল্লায় বেশি লাইক গরে, পছন্দ গরে। যৌবন কালের এবাদত ইয়ান আল্লাহত্তুন বেশি সুন্দর লাগে। কিয়া? দুনিয়াদারি বেশি সুন্দর লাগে দে বুড়ো হালে নাকি জোয়ান হালে? ন মাতর দে। দুনিয়াদারি বেশি সুন্দর লাগে দে, বেগ্গিন হাইলে ফাইলে মজা লাগে দে, ঘরবাড়ি এক্কা সুন্দর লাগে দে, অবা জোয়ান হালে নাকি বুড়ো হালে? জোয়ান হালে। আবার জোয়ান হালে যেমন অনত্তুন হাইবার জিনিস দেখিলেও সুন্দর লাগে, ঘর এক্কান গরিবো, সাত আরো সুন্দর লাগে, দুনিয়ার যিক্কে চাই ইক্কে সুন্দর লাগে। আল্লাহ হদ্দে বান্দা, যেই যুবক যুবতী দুনিয়ার সুন্দর এগিন পদতলে দিয়েরে আঁই খোদার এবাদত গরে, তোঁয়াত্তুন যেমন জোয়ান হালে দুনিয়াদারি সুন্দর লাগে, তোঁয়ার যৌবন কালের এবাদত ইয়ানও আঁই খোদাত্তুন বেশা বেশি সুন্দর লাগে। বড় গরি হঅ, সুবহানাল্লাহ। ভাই অল, হযরতে সুলাইমান আলাইহিস সালাম এবার ঘরিয়ানর মধ্যে হল্লা টানি চাদ্দে, ওই ঘরিয়ানর ভিতরে একজন যুবক থিয়াই থিয়াই নামাজ ফরের। নামাজ ফরের দে হনে? যুবক উগ্গো নামাজ ফরের ঘরিয়ানর ভিতরে। সুলাইমান নবী হদ্দে, আল্লাহ, ঘরিয়ান ভাসি উইট্টে দে সাগরর তলাত্তুন, ফানি ভিতরত্তুন। দরজা চাইরগান, চাইরোয়ান খোলা, এক ফুটা ফানিও ভিতরে ন ঢুকের। আবার এরে দেখিদ্দে ঘরিয়ানর ভিতরে উগ্গো যুবক নামাজ ফরের। কি ফরের দে? নামাজ ফরের। নামাজ শেষ গইজ্জে। ফুছার লর, ও যুবক, আঁরে চিনন্নি? ওমা সালাম গইল্লু, অনে তো আল্লাহর নবী। সালামের জবাব অইয়ে, ও সুলাইমান আলাইহিস সালাম, আঁর হাছে কিয়ল্লা আইস্যন দে? আইস্যি দে ন, আল্লাহ আঁরে আইস্তো হইয়ে দে, আল্লাহ আঁরে ফাটাইয়ে দে, আঁর খোদা আঁরে হুকুম গইজ্জে দে তোঁয়ার হাছে আইবাল্লাই। ও সুলাইমান নবী, কিয়ল্লা আইস্যন দে এক্কিনি হন না। আল্লাহ যখন আঁরে ফাটাইয়ে, আঁই তোঁয়ারে ফাইলাম, তোঁয়ারে দেখিলাম, তোঁয়াত্তুন কিছু প্রশ্ন গইজ্জুম। ও যুবক, আজিয়া যে ঘরিয়ানর ভিতরে তুঁই ঢুকিয়েরে এবাদত গইত্তে লাইগ্যো, এই ঘরিয়ান তো ফানির তলদেশত থাকে, চাইরগান দরজা চাইরোয়ান খোলা, এক ফুটা ফানিও ঘরিয়ানর ভিতরে ন ঢুকে। ও যুবক রে, এই ঘরিয়ান তুঁই হডে ফাইলা? ঘরিয়ানর ভিতরে এনগরি নামাজ ফইত্তে লাইগ্যো দে। সাগরর মাঝে তোঁয়াত্তুন থাকতে হষ্ট কেন অর? তুঁই কিভাবে ফানির ভিতরে আছো? ঘরিয়ানর মাঝে কিভাবে এবাদত গইত্তে লাইগ্যো? ও যুবক, এই মর্তবা কিভাবে হাসিল গইজ্জো? এই পজিশন তুঁই কিভাবে লাভ গইজ্জো? যুবক ইবা হদ্দে, হুজুর, ও আল্লাহর নবী হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম, ভালো করে শুনুন, শুনুন। আল্লাহ আঁরে এই মর্তবা ইয়ান কিয়ল্লা দিয়ে দে হইত ফারন্নি? মা বাবার দোয়ার বরকতে, মা বাবার দোয়ার বরকতে। হদ্দে জি, তুঁই মা বাফর খেদমত গইজ্জো। ও হুজুর, কি হইতা লাইগ্যন? আঁই মা বাফর অন্তরর মাঝে হনোদিন বেথা ন দি। সুলাইমান নবী হদ্দে, মা বাফ দুনোজনর খেদমত গরিত ফাইজ্জো? হদ্দে জি, আঁই মা বাফ দুনোজন ফাইয়ি। হ বছর সেবা গইজ্জো? আঁই মা বাফর সেবা গইজ্জি দে গনি গনি বরাবর 7 বছর। 7 বছর ফইজ্জন্ত আঁর মা বাফ আঁর হাছে আছিল দি, আঁর মা বাফরে হায়াতে ফাল্লি, মওতে কবরর মাঝে দাফন গইজ্জি। বড় গরি হঅ, সুবহানাল্লাহ। মা বাফর খেদমত হ বছর গইজ্জে হদ্দে বা? 7 বছর। ইয়া 7 দিন ন গরেদ্দে, 7 মাস ন গরেদ্দে। বড় ভাইয়ের হাছে 7 মাস থাকিলে হইবো দে, আঁত্তুন বড় গিয়ে। এ ভাই অল, কি শুধু আঁরে লাগাইতে চাই দিক্কো? ভাই, ফুয়া মাইজু উড়ে যো, কুল্লু উড়ে যো, সুরু উড়ে যো। এন হইয়েরে মা বাফরে উগ্গুয়াত্তুন উগ্গুয়া, উগ্গুয়াত্তুন উগ্গুয়া, এন হইয়েরে দৌড়ার নাকি ন দৌড়ার? মায়ে চোগর ফানি ছাড়ি দিয়ে, অ ফুত, তোঁয়ারা ভাই বইন 10 জন অইয়ো দে, আঁর ছোট্ট ফেট ইবার ভিতরে তোঁয়ারা আছিলা। আঁই ফোয়া উগ্গুয়ারে ফিডত ন রাখি, আর উগ্গুয়ারে ফেডত, উগ্গুয়ারে ফেডত, উগ্গুয়ারে ফিডত এন গরি ন রাখি। অ ফুজ্জি অল, খিয়াল গরি চঅ না, আঁই মায়ে তোঁয়ারারে ফেডর ভিতরে রাখি দি, তোঁয়ারা 10 ফোয়া আঁর ছোট্ট ফেট ইবার ভিতরে থাকিবার লাই তোঁয়ারার লাই জাগা আছে, আঁই তোঁয়ারারে জাগা দিত ফারগি। আজিয়া আঁই মার লাই এত বড় এক্কান ঘর বাইন্দো দে, সাত রুম আষ্ট রুম গরিয়েরে, ওই ঘর ইয়ানত আঁই মা থাকিবার লাই উগ্গুয়া রুমর ব্যবস্থা গরি ন ফারো। বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাই অল, পরিতাপর বিষয়, বড় দুঃখের বিষয়। ও মহেশখালীর মানুষ, আঁর বাফ অল, আঁর চাচা অল, আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বোন, গভীর মনোযোগ, অন্তরের কান দিয়ে শ্রবণ করেন। মা বাবার খেদমত করতে হবে, মা বাবার সেবা করতে হবে। আপনি যদি জিরো থেকে হিরো হতে চান, তাহলে মা বাবার খেদমত করেন, মা বাবার কদম ধরেন। মা বাবার সেবা করলে আল্লাহ রাজি হয়ে যায়। মা বাবার জুবানে যেই দোয়া করবে, আল্লাহ দোয়া কবুল করবেন। যদি মা বাবার জন্য আপনি 50 টাকা খরচ করেন, 20 টাকার পান, 30 টাকার সুপারি যদি মা বাবাকে কিনে দিতে পারেন, মা বাবা যদি চোখের পানি ছেড়ে দিয়ে এই জুবান দিয়ে যদি দোয়া করে, আমার নবী বলেন, দাওয়াতুল ওয়ালিদি, মা বাবার দোয়া ফেরত নাই। মা বাবা দোয়া করতে দেরি, আল্লাহর দরবারে কবুল হতে দেরি নাই। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। আল্লাহু আকবার। জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। আমরা তাহের সুন্নি, বেশি আশেকে রসুল অবা। এই মাহফিল যেডে যেডে চলে, এডে যাবি। আল্লাহ হায়াতর মাঝে বরকত দক, বড় গরি হন না, আমিন। আঁর মুরব্বি অলরে অনুরোধ গইজ্জুম দে একটু সামনে আইবার লাই। আঁর মুরব্বি অল যারা আইস্তে লাইগবেন, অনরা সামনে চলি আইয়ন বা। মারহাবা ইয়া। জলওয়াগর হো জলওয়ায়ে নূরে খুদা, জলওয়াগর হো ইয়া মুহাম্মদ মুস্তাফা, মারহাবা ইয়া। হদায় মা বাফর খেদমত গইজ্জি। আল্লাহর নবী হযরতে সুলাইমান আলাইহিস সালামে জিজ্ঞাসা গরের দে, এডে ব্যানারত দেহা যার বা আব্দুল মোতালেব, নাম আছে না নাকি নাই? ইবা অইলদে ইতারার বাফ, বাফও গিয়ে গই, মুহাব্বতর মা দুনিয়াত্তুন গিয়ে গই। মা বাবার স্মরণে ইসালে সওয়াব উপলক্ষে মাহফিল ফরার দে। এডিল্লে মা বাফর খেদমত যারা গইজ্জো, জীবন ইয়ান আজিয়া হিরো অইবো দে। আল্লায় অনরারে জীবন ইয়ান ধন্য গরি দিবো। সাফল্য সফলতা অর্জন গরিত ফারিবন। দুনিয়াতও শান্তি ফাইবন। মওতর বিছানার মাঝেও কলমা নসিব অইবো। হারন কিয়া? মা বাফ নারাজ অইলে অনে দুনিয়ার মাঝে টাকা ফইসা লইয়েরে ভালা গরি চলিত ফাইল্লো, কিন্তু মওতর বিছানাত গেলে আবার ধরা খাইবন। মা বাফ নারাজ থাকিলে মানুষ ইবার মুখদি কলমা বাইর ন অয়। বড় গরি হন, নাউজুবিল্লাহ। যেইভাবে হযরত আলকমা সামান্য গরি মা নারাজ আছিল, মওতর বিছানাত যাইয়েরে কলমা ফরিত ন ফারের। কি ফরিত ন ফারের দে? কলমা ফরিত ন ফারের। এতাল্লাই মা বাফরে রাজি রাখন ফরিবো, মা বাফর খেদমত গরন ফরিবো। হুজুর, মা বাফর ওয়াজ কে গইত্তা লাইগ্গন? ও ভাইয়া, মা বাফর ইসালে সওয়াব উপলক্ষে মিলাদ মাহফিল। এতাল্লাই মা বাফর হতা হন্নান দরকার আছে না নাকি নাই? আছে, আছে। হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামে জিজ্ঞাসা গরেদ্দে, ও যুবক, মা বাফর 7 বছর খেদমত গইজ্জো দে, হদ্দে জি, তোঁয়ার বাফরেও ফাইয়ো? জি হুজুর ফাইয়ি। তোঁয়ার মারেও ফাইয়ো? হয় জি আঁর মারেও ফাইয়ি। তোঁয়ার মা আগে মারা গিয়ে নাকি তোঁয়ার বাফ আগে মারা গিয়ে? চোগর ফানি ছাড়ি দিয়ে মা বাফর হতা বুঝাত দিয়া। হুজুর রে, হন্ডিল্লা খেদমত গইজ্জি দে হইত ফারন নি? আঁর বাফ আছিল দে, আঁর বাফ আছিল দে অচল, আঁর বাফরে প্যারালাইসিস মারি দিয়ে, পক্ষাঘাত মারি দিয়ে, হাত ফা চাইরুয়ান অচল অই গিয়ে, অবশ অই গিয়ে, আঁর বাফরে কুলত গরিয়েরে বাইরে লই যন ফরে, ঘরর ভিতরে আনন ফরে, ভাত এগুন মাখি মাখি খাবাই দন ফরে, মাছ এগিন কেডা বাছি বাছি খাবাই দন ফরে, গোস্ত গিন হাড্ডি বাছি বাছি খাবাই দন ফরে। এন্ডিল্লা বাফ ইবার খেদমত গইজ্জি দে 7 বছর। আঁর মা আছিল দে অন্ধা, আঁর মা আছিল দে আঁধা, আঁর মা আছিল দে নাবিনা, আঁর মায়ে চোগে ন দেইক্তো। এন্ডিল্লা অন্ধা মা ইবারে হাতে ধরি ধরি রুমর মাঝে ঢুকাইয়ি, বিছানার মাঝে শুয়াই দি, মুহাব্বতর মারে খানা ফিনা খাবাইয়ি। ও সুলাইমান আলাইহিস সালাতু ওয়াস সালাম, এন্ডিল্লা বাফ ইবার খেদমত গইজ্জি দে, মার খেদমত গইজ্জি দে, আঁর মা আগে দুনিয়াত্তুন বিদায় লইয়ে। হয় তোঁয়ার মা দুনিয়াত্তুন বিদায় লইবার সমত আল্লার দরবারর মাঝে তোঁয়ার লাই হনো দোয়া গইজ্জে নি? হুজুর গইজ্জে। কি রকম দোয়া? ও আল্লার নবী, আঁই শুনিলাম দে, আঁর মা মওতর বিছানাত যাইয়েরে চোগত ন দেখে, আঁই ফুতরে ডাক দিয়ে, ফুত, ও কলিজার টুকরা, কলিজার বড়ু, ও ফুত তুঁই হডে? ও মা, আঁই তো অনর পাশে আছি। ফুতরে ফুত, আঁই তোঁয়ারে চোগে ন দেখিদ্দি, এক্কেনা হাছে আইয়ো না। ফুতরে মায়ে বুকত বাজাই লইয়ে দে, ও ফুত আঁর কলিজা ঠান্ডা অই গিয়ে দে। ও আল্লার নবী হযরত সুলাইমান আলাইহিস সালাম, আঁর মায়ে আস্তে আস্তে গরি জুবান লাড়ি লাড়ি আল্লারে কি জানি হর, আঁর হানিয়ান আঁর মার জুবানর মাঝে ফিট গরি দিলাম। আঁর মায়ে হদ্দে, ও আল্লাহ, আজিয়া 7 বছর ফইজ্জন্ত চোগে ন দেখিদ্দি, আঁর ফুতে আঁর খেদমত গইজ্জে দে, আঁর ফুতে আঁরে ফেলি ন দে, ঘরত্তুন বাইর গরি ন দে। কিছুদিন আগে দেখার দরবারে, হুজুর চঅন না কি অবস্থা, আবার নিজর মা আর লড়ি চড়ি ন ফারে দে, এন্ডিল্লা অচল মা, রাতিয়া বিছানার মাঝে প্রস্রাব গরি দিয়ে দে, নিজর ফোয়ায়ে সকালে মা ইবারে এনে কুলত লই, হালত লই যাইয়েরে মারে ফেলাই দি ফেলাইয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাইয়ান, মুহাব্বতর মারে এন গরি ফেলি দিতে লাইগ্গো দে, শুধু বিছানার মাঝে প্রস্রাব গইজ্জে দে। খিয়াল গরি চঅ না, তুঁই যখন ছোট্ট বেলায় মার ফেডত্তুন দুনিয়ার মাঝে আইস্যো দে, পদার্পণ গইজ্জো দে, আঁড়ি ন ফারো, লড়ি ন ফারো, বাথরুম ন চিনো, পায়খানা প্রস্রাব ন বুঝো, হনো আকল জ্ঞান বিবেক বুদ্ধি ন আছিল দে। আল্লাহ হদ্দে 14 নম্বর ফারা কোরআন শরীফত, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا। ও বান্দা, যখন তোমরা তোমার মায়ের পেট থেকে দুনিয়ার জমিনে পদার্পণ করেছ, জন্মগ্রহণ করেছ, তখন তোমাদের কোনো ভাষা জানা ছিল না। তোমরা তো ইংরেজি ভাষায়, আরবি ভাষায়, বাংলা ভাষায়, হিন্দি ভাষায়, কোনো ভাষায় তোমরা কথা বলতে পারতে না। ও বান্দা, তারপরেও তোমার মা বাবার কলিজার মধ্যে তোমাদের মুহাব্বত আমি আল্লাহ এমন ভাবে ফিট করে দিয়েছি, তোমার মা তোমাকে দোলনার মধ্যে শুয়াই দিয়ে রান্না বান্না করতেছে, ঘরের মধ্যে ঝাড়ু দিচ্ছে, কিন্তু তোমার মায়ের কান তুমি সন্তানের দিকে কেন, কেন? আমার সন্তান তো মা বলে ডাকতে পারে না। আমার সন্তান যদি হঠাৎ করে কান্না করে, তাহলে আমার সন্তান তো ব্যথা পাবে। আমার সন্তান যদি খাট থেকে পড়ে যায়, আমার সন্তান আঘাতপ্রাপ্ত হবে। সেই জন্য মহব্বতের মা ঘরের কাজ কারবার করলেও কিন্তু কান দুইটা সন্তানের দিকে থাকে। আপনি আমি যখন কান্না করেছি, আমাদের মা কাজ পদতলে দিয়ে দৌড়ে দৌড়ে চলে আসলো, আমাদেরকে দোলনার থেকে বুকের মধ্যে জড়াই ধরে আমাদেরকে কান্নার সান্ত্বনা দিয়েছে। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। দিয়ে নাকি ন দে? মহব্বতর বাফ। ও মা, এতদিন পর্যন্ত বাজারত গেলে, মার্কেটত গেলে, বাবা, পোশাক ইবা আরো সুন্দর অইবো না, বেশি মানাইবো না, হদ্দে জি। এই পাঞ্জাবি বেশি মানাইবো না, বেশি মানাইবো। জুতা কি বেশি মানাইবো, হদ্দে অনরে বেশি মানাইবো। ফোয়া উগ্গো যহন অইয়ে, ইয়া বাজারত গেলে মতো শুধু ইক্কে ইক্কে চাআদ্দে। সদরে ফুছার লদ্দে কি, উন ছোড ছোড পাঞ্জাবি হদুন কেল্লা চঅ? হয় তোঁয়ার উন ইয়া, উন চঅ না ডঁর ডঁর ইয়া। বাফে হদ্দে আঁত্তুন ন লাগের আর। হয় কিয়া? হদ্দে এতদিন কিন্নিলাম দে নিজর লাই। ইয়া মার্কেটত আইস্যি, বাজারত আইস্যি দে, নিজর হঁঅর চয়েস গরিবার লাই ন। হয় কিয়ল্লা? হদ্দে আল্লায় আঁরে কলিজার টুকরা উগ্গো দিয়ে দে, আঁর সন্তান উগ্গো আল্লায় দিয়ে দে, এই ফোয়া ইবারে হঁঅর হন্নু মানাইবো চাইদ্দে রে, বড় সুবহানাল্লাহ। আহা। মহব্বতর মা। এইল্লা মার খেদমত গরি, বাফর খেদমত গরি, মাত্তুন দোয়া লই, বাফত্তুন দোয়া লই, দুনিয়ার জমিনর মাঝে আল্লাহর অলি বইন্যো দো। ইতিহাস আছে না নাকি না? হযরতে বায়েজিদ বুস্তামি হন দে, মায়ের দোয়ায় আল্লায় অলি বানাই দিয়ে নাকি ন দে বা? শুধু মার দিল খুশি অইয়ে দে খেদমত গরি ফেলে। একটি গ্লাস পানির ফলে বাইজিদরে কোলে তুলে, হাত তুলে মা বলে, আল্লাহ, বায়েজিদকে ওলি বানাও। বড় করে সুবহানাল্লাহ। হাত তুলে মা বলে, আল্লাহ, বায়েজিদকে ওলি বানাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া। ও ফুত, আজিয়া বিছানার মাঝে একবার ফসরাব গরি গরি এঙ্গুলা হালত ফেলাই দিতে লাইগ্যো দে। 2 বছর ফইয্যন্ত তোঁয়ারে কোলত লইয়্যি দে। ও ফুস মাসর শীতর মাঝে তোঁয়ারে বুকত বাজাই এরকম গিয়ে দে। আঁরে হবার, 1000 বার প্রস্রাব গরি দিয়ো। ও ফুত, তোঁয়ারে বাফে কোলত লইয়্যে দে, হবার ফায়খানা প্রস্রাব গরি দিয়ো। আঁরা তো কোল হারিয়েরে ফেলি ন দি। ও ফুত, তুঁই আঁরার বিছানা, আঁরার কাপড়, এগিন অপরিষ্কার গরি দিয়ো দে, একেবারে প্রস্রাব গরিয়েরে নাফাক গরি দিয়ো দে, তারফরে হনদিন মনর মাঝে বেথা ন আনি, ও ফুত, তোঁয়ারে চিৎকার মারি ধমক দি হতা ন হই। আজিয়া আঁরা মা বাফ বৃদ্ধ অই গেলাম বুঝি, আজিয়া আঁরা মা বাফ বুড়ো গিয়ে গই দে, এতাল্লাই তোঁয়ারার হাঁছে বড় গিয়ে গই। এই লবা সুডা হালে, আঁর ঘরর দুয়ারত বইস্যে দে, আইয়েরে যহন কাক ফাকি দে অনরা দেইক্কন হাউয়া, হাউয়া যহন মাতের, ফোয়াইবা তো হাউয়া ন চিনে, ফোয়াই ফুছার লদ্দে, আব্বু, কাক কাক গরি এডে মাতের দে ইবা কি? বাফে হদ্দে হাউয়া। আব্বু ইবা কি? হদ্দে হাউয়া। আব্বু ইবা কি হন না? হদ্দে হাউয়া বলি হইদ্দে না ফুত। আব্বু এনগরি মাতের দে ইবা কি? হাউয়া। ও মা, বাফে হাউয়া হাউয়া হঅর থাকি, ফোয়াই ফুছার লর থাকি। যতবার ফুছার লর, বাফে ততবার হদ্দে হাউয়া, ততবার হদ্দে হাউয়া। 50 বার ফুছার লইয়ে দে 50 বার হাউয়া বলি হই। বাফ যহন বুড়ো গিয়ে, আর দিন যহন ঘরর চালর উঅর হাউয়া ইবা মাতে, তহন ফুছার লদ্দে বাফে ফোয়াত্তুন, ও ফুত, আঁর ঘরর চালর উঅর মাতের দে ইবা কি? আঁই তো হানে ভালা গরি হুনি তো ন, বুঝি তো ন ফারি। হদ্দে ইবা হাউয়া। ও ফুত, কি হইয়ো দে? হাউয়া। ও, আঁই বুঝি ন ফারি, আরেকবার হঅ না। এতবার হই ন ফারিব হদ্দে। ইয়া হবার হই? হই দেইক্কুম নাকি? আহা, চিন্তা গরি চঅ না বা। বাফে চোগর ফানি ছাড়ি দি ফেলাইয়ে, ও ফুত, একই হতা, সুডা হালে তুঁই আঁত্তুন ফুছার লইলা দে, 50 বার ফুছার লইয়ো, ও ফুত, আঁই তোঁয়ারে ধমক দি হতা ন হই, ও ফুত ইবা হাউয়া, ও ফুত ইবা হাউয়া। আজিয়া বাফে যহন দুইবারত্তুন তিনবার ফুছার লইয়ের, বাফরে এনে গেটগেড়া মারি দি। বাফরে চিৎকার মারিয়েরে হতা হই ফেলাইয়ে, বাফরে চোগরে লাল লাল গরি চাই হতা হঅর। এতল্লা হদ্দে, মা বাফরে হষ্ট ন দিয়ো। মা বাফে যিয়ান হাইতে চার ইয়ান হাবো। ইয়াত ইয়ান ন, আঁর অনেক যুবক ভাই অলে, খুব পরিতাপের বিষয়, দুঃখের বিষয়। বাজারত্তুন ফল ফুরুট কিনিয়েরে মিশুক গাড়িত তুলি দের, টমটম গাড়িত তুলি দের, সিএনজি গাড়িত তুলি দের, ড্রাইভার, যঅ, 6 নম্বর ব্লকদি, 2 নম্বর রোডদি ঢুকিয়েরে, এডে এক্কান 120 নম্বর বাড়ি দেখিবা, এডে ইন দি আইয়ো। হদ্দে, এডে কি? হদ্দে, আঁর অউর দৌড়ি আছে। ইন আঁর শ্বশুর শাশুড়ির লাই। এক্কা বুড়ো বয়সত ফরি গিয়ে তো, তো ইতারারে এক্কা ভালা গরিয়েরে ফল ফুরুট হাবা ফরেদ্দে। ফল ফুরুট কিনিয়েরে শ্বশুর বাড়িত ফাটাই দের অউর অউরিরে হাবাইবার লাই। আর মহব্বতর মা বাফ ঘাডার গান্দি মাছ বেচে দে আধা কেজি, মা বাফরে মাছ কিনি ন দে। ফল ফুরুট মা বাফরে ন হাবায়, শ্বশুর শাশুড়িরে হাবার। ইয়ান মানি অউর অউরিরে আবার অনরে অসম্মান গইত্তো হইদ্দে ন। শ্বশুর শাশুড়িরে সম্মান গরো, কিন্তু শ্বশুর শাশুড়িত্তুন বড় আঁরার মা বাফ অইয়্যে দে আঁরার হাছে বেশি দামি। আঁর নবীয়ে হদ্দে, মা বাফ রাজি, রিদার রব্বি ফি রিদাল ওয়ালিদি, তইলে তোঁয়ার উঅর খোদা রাজি। ওয়া সাখতুর রব্বি ফি সাখতিল ওয়ালিদি, তোঁয়ার উঅর যদি মা বাফ নারাজ অই যাগই, তইলে তোঁয়ার উঅর খোদাও নারাজ অই যাইবোই। বড় গরি হঅ না, নাউজুবিল্লাহ। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আরশের নিচে সিজদায় পড়ে কাঁদেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা, উম্মত আমার গুনাহগার। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মা বাফর খেদমত লাইবো নাকি ন লাইবো? ও হারাফ লার নি গো বা? প্রিয় হাজিরিন, সমাজর মাঝে এই রকম ওয়াজ এগিন দরকার আছে। কিয়া অনেক ফ্যামিলির মাঝে মা বাফর কান্না, মা বাফর চোগর ফানি যারগই দে আঁরা ন দেকি দে বা। কিন্তু অনেক মাহফিলত গেলে আঁরারে গুজরি গুজরি হাঁদি হাঁদি বুঝায়, হুজুর, ফোয়ায় আঁই বাফরে বাফ বুলি হই ন ডাকের দে 5 বছর অইয়্যে, মারে মা বুলি হই ন ডাকের দে 5 বছর অইয়্যে। বিয়ে গরিগিয়ে দে, বিয়ের দিন আঁরে ন মাতা দে, বিয়ের দিন মারে মা বুলি হই ন ডাকে, বাফরে ন মাতায়, ইতের বিয়ে ইতে গরি ফেলাইয়্যে। বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাই অল, মুহাব্বতর মা বাফ বড় নিয়ামত, বড় সম্পদ। হত্ত বড় নিয়ামত হইত ফারন নি? সুলাইমান নবী জিজ্ঞাসা গরের দে, তইলে তোঁয়ার মা অন্ধা আছিল? জি হুজুর, অন্ধা আছিল। তোঁয়ার বাফ অচল আছিল? জি অচল আছিল। তো তোঁয়ার বাফর খেদমত হ বছর গইজ্জো? 7 বছর। মার খেদমত হ বছর গরিগো? 7 বছর। এক কথায় পাশাপাশি অল্প সময়র ভিতরে আঁর মা আগে মারা গিয়ে, এরপরে আঁর আব্বাজান আগে মারা গিয়ে। আঁর মুহাব্বতর মা যখন দুনিয়াত্তুন বিদায় লর, আঁরে ডাকি হদ্দে, ফুত, ইক্কিনে আঁর বুকত বাজো। আঁরে বুকত বাজাইয়্যে, আঁর মায়ে আল্লার দরবারর মাঝে কি জানি হর, আঁই হান্দুনিয়ান ফিট গরি দিলাম। আঁর মায়ে হদ্দে, ও আল্লাহ, ও পালনকর্তা, সৃষ্টিকর্তা, হায়াতের মালিক আর মউতের মালিক, ও রিজিকের মালিক, আল্লাহ রে, আঁর ফোয়া তো আঁরে 7টি বছর খেদমত গরিগিয়ে দে, সেবা গইজ্জে দে। ও আল্লাহ, আঁর ফোয়ার উপরে আঁই মা অইয়েনে রাজি অইলাম, আঁই মুহাব্বতর মা অনর দরবারর মাঝে ফরিয়াদ গরির দে, আল্লাহ, আঁর ফোয়ার হায়াতরে দারাজ গরি দঅ, আঁর ফোয়ার হায়াতরে লম্বা গরি দঅ। আঁর মায়ে দোয়ায়ান গইজ্জে, আঁই নিজর হানে শুন্নি, বড় গরি হঅ, সুবহানাল্লাহ। আঁর মায়ে হান্দের বুকত বাজাইয়েরে। কেন মা বা? 2টি বছর পান করালেন মায়ের বুকের দুধ, কোলে বুকে নিয়ে আমায় দিলেন কত সুখ। ঠিক না বেঠিক? 2টি বছর পান করালেন মায়ের বুকের দুধ, কোলে বুকে নিয়ে আমায় দিলেন কত সুখ। সেই মাকে কষ্ট দিলে, সেই মাকে মাকে কষ্ট দিলে খোদার আরশ টলে, মা কেন এত দামি জানে না সকলে, মা কেন এত দামি জানে না সকলে। জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে, জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে। একটি হজের সওয়াব মিলে, একটি হজের সওয়াব মিলে, মাকে একবার দেখিলে, দেখিলে। মা কেন এত দামি জানে না সকলে, মা কেন এত দামি জানে না সকলে। সালাতুন ইয়া আলাইকুম। মুহাব্বতর মায়ে হাঁদি হাঁদি আল্লার দরবারর মাঝে দোয়া গরি দিয়ে, ও সুলাইমান নবী, আঁর মা দুনিয়াত্তুন বিদায় লওনর ফরে, মুহাব্বতর আব্বাজান যখন দুনিয়াত্তুন বিদায় লর, আঁর বাফে মওতর বিছানাত যাই আল্লার দরবারর মাঝে দোয়া গইজ্জে দে, ও আল্লাহ, আঁর ফুতে আঁরে হোলত গরি নিয়ালাই, হোলত গরি ঘরর ভিতরে ঢুকাই, আঁই বাফর সেবা গরি গে দে। আল্লাহ রে, এত বছর ফইয্যন্ত চিকিৎসা খরচ দিয়ে, ভালা ভালা আইটেমর হানাও দি, খোদা রে খোদা, আঁই বাফ অইয়নে অনত্তুন এক্কান জিনিস চাইয়ুম। আল্লাহ, আঁর ফোয়াল্লাই টিঁয়া খুইজ্জুম দে ন, আঁর ফোয়াল্লাই স্বর্ণ চাঁদি মণি মুক্তা চাইয়ুম দে ন। ও খোদা, আঁর ফোয়া ইবা বড় আবেদ, আঁর ফোয়া ইবা বেশি নামাজ ফরে, আঁর ফোয়া ইবা বেশি বেশি গরি জিকির আজকার গরে। ও আল্লাহ, অনর এবাদত গরে, ফোয়া ইবা মা বাফরে খেদমত গরে, ফোয়া ইবা যখন এবাদত গরিবাল্লাই ফরান দইয়ে, ও খোদা, আঁই অনর হাছে দোয়া গরির দে, আঁর ফোয়া ইবারে এন এক্কান স্থান দান গরিবা, এন এক্কান জাগার মাঝে আঁর ফোয়ারে রাখিবা, যেই জাগাত শয়তান ফইয্যন্ত যাইত ন ফারিবো দে, শয়তান ফইয্যন্ত আঁর ফোয়ারে ধোঁকা দিত ন ফারিবো দে। অনেক সময় দেহা যায় আঁর ভাই অলরে ফজরর আজান শুরু অইয়ে, ইবা আস্তে গরি হম্বল ইয়ান মাথার নিচে দি ফেলাইয়ে, ডাকিলেও ঘুম গিয়া ফান ন মাতে। কিয়া? শয়তানে হদ্দে ঘুম যা, ন উডিস, ন উডিস। ইয়া ফুসে মাঘর শীত ফরেদ্দে ন না? এন শীতর মাঝে কিয়াল্লা উডদ্দে? বিদেশি হম্বল এক্কান জাফাইয়ে দে, ইয়ান গাত্তুন ন ফেলাইয়ো, ন ফেলাইয়ো। শয়তানে অবা অনরে এন এন গরি কুমন্ত্রণা দেদ্দে, অনরে ঘুম নিয়াদ্দে। মনে হদ্দে ফজর অইয়ে নামাজ ফর, শয়তানে হদ্দে গরম কেতা সরতর, ন উডিস, আরো বেশি গরি ঘুম যা, দিনর 10টা বাজে উডিবি দে, এন হইয়েরে শয়তানে ঘুমত্তুন উইট্টে ন দেদ্দে। ও আল্লাহ, আঁর ফোয়ারে যাতে শয়তানে ধোঁকা দিত ন ফারে ফান, শয়তানে যাতে আঁর ফোয়ারে ন ফা ফান। আল্লাহ, আঁর ফুতরে এন এক্কান স্থান দান গরিবন, যেই জাগার মাঝে আঁর ফোয়া শুধু অনর এবাদত গরিবো, অনরে ডাকিবো। ও আল্লাহ, আঁর ফোয়ারে যাতে শয়তানে ধোঁকা দিত ন ফারে ফান। আঁর বাফে দোয়া ইয়ান গইজ্জে, ও সুলাইমান নবী, নারায়ে তাকবীর, নারায়ে রিসালাত।